హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విలేజ్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో మనకైతే పిల్లలు కనబడుతూ ఉన్నాయి. 6 పిల్లలు ఉంటా ఉన్నాయి. అందులో చాలా వరకు అయితే 1 డే చిక్స్ కంచెలు అమ్ముతూ ఉన్నారు. కానీ కొంతమంది కోళ్ళ గురించి తెలియని వారికి అవగాహన కోసం ఈ వీడియో చేస్తున్నాను. ఇంతకుముందు మనం చాలాసార్లు కూడా మన వీడియోలో పిల్లల్ని జాతి పిల్లల్ని ఎలా గుర్తించాలి, మంచి క్వాలిటీ పిల్లల్ని ఎలా గుర్తించాలి మన వీడియో అయితే చేయడం జరిగింది. అయినా కానీ ఇంకా తెలియని వారి కోసమే ఈ వీడియో మనం చేస్తున్నాము. ఫ్రెండ్స్, తెలిసిన వారైతే చూడడం అవసరం లేదు. తెలియని వారైతే వీడియో పూర్తిగా చూడండి. ఫ్రెండ్స్, మనకి పిల్లలు కనబడుతూ ఉన్నాయి కదా. ఈ 6 పిల్లలు 5 ఒరిజినల్ పిల్లలు ఉంటా ఉన్నాయి, ఒకటి కల్తీ పిల్ల ఉంటా ఉన్నది. చూడండి, మన వీడియోలో మనకు ఎదురుగా కనబడుతూ ఉంది కదా చిన్నపిల్ల. దాని తోక స్పష్టంగా వచ్చింది, రెప్పలు పెద్దగా ఉంటా ఉన్నాయి. అది మనకు కల్తీ పిల్ల. 5 పిల్లలకు తోకలు రాలేదు, మనకు రెప్పలు బాగా పెరగలేదు. కానీ వాటి యొక్క వెన్ను భాగము బారు పొడుగుంటా ఉన్నది. ఆ పిల్లలే ఓ రకంగా పొడుగుంటా ఉన్నాయి. అంటే మంచి క్వాలిటీ బ్రీడర్ కానీ మంచి క్వాలిటీ పెట్టే ఉన్నప్పుడు అలాంటి పిల్లలు మనకు వస్తూ ఉంటాయి. ఎదురుగా కానీ ఇది మన యొక్క బ్రీడర్ పుంజు, భీమవరం సంబంధించిన పుంజు మనకి ఇది. దీని ద్వారా వచ్చిన పిల్లలు మనకు అవి. ఇది ఏ విధంగా బారుగా హైట్గా ఉంటా ఉన్నదో అందులో ఉన్న 5 పిల్లలు కూడా మనకు అలాగే ఉంటా ఉన్నాయి. ఒక పిల్ల మాత్రం మనకల్లా వేరే కోడి గుడ్డుని వేయడం జరిగింది. అది మనకు స్పష్టంగా కనబడుతూ ఉంది. దానికి ఈక బాగా వచ్చింది, తోకలు బాగా వచ్చినాయి. అది దాని యొక్క వెన్ను బారు తక్కువ ఉన్నది. చూడండి, మనకి ఇక్కడ వీడియో కనబడుతుంది కదా, తెల్ల పిల్ల ఒకటి తల్లి ముంగట ఉన్నది. అగో అది మీరు గమనించడానికి మీకు స్పష్టంగా కనబడుతూ ఉంటుంది. అయితే ఇలాంటి పిల్లల్ని మనం గమనించి తీసుకున్నట్లయితే మనకు మంచి క్వాలిటీ కల బ్రీడర్ కానీ వాటి కొంచెం పిల్లలుగా మనం తీసుకున్నప్పుడు మనకైతే మంచి క్వాలిటీ పిల్లలు దక్కుతూ ఉంటాయి. ఫ్రెండ్స్, వీటికి మనకు వాటికి 10 రోజులు అయింది. ఈ 10 రోజుల్లో కూడా మనం వాటికి వాటర్ పరంగా ఫీడ్ పరంగా ఇలాంటి మెడిసిన్ కూడా వాడలేదు. వాతావరణం కొద్దిగా మనకు బాగుంటూ ఉన్నది, కొద్దిగా చల్లచల్లగా వేడివేడిగా. దాన్ని బట్టి మనకు పిల్లకైతే ఇప్పటికీ ఏ ప్రాబ్లం రాలేదు, మనం మెడిసిన్ వాడలేదు. ఫ్రెండ్స్, మీరు కూడా ఎవరైనా పిల్లలు తీసుకోవాలనుకుంటే ఇలాంటి లక్షణాల పిల్లలు చూసి తీసుకోండి, గుడ్డిగా నమ్మకండి ఎవరిని కూడా. నేనే మోసపోయాను గతం నెల కిందట, దానికోసం స్పష్టంగా ఒక వీడియో కూడా నేను పెట్టదలుచుకున్నాను. నన్నే మోసం చేసిన అంటే ఇంకా కొత్త దేశంలో ఎంతమంది మోసపోతూ ఉంటారు. వాటిని దృష్టిలో పెట్టుకొని అయితే మీకు వీడియో చేయడం జరుగుతూ ఉంది. చూడండి, ఇక్కడ 3 పిల్లలు తిరుగుతూ ఉన్నాయి. ఈ 3 కూడా మంచి క్వాలిటీ కదా పిల్లలు మనకు. వాటికి రెప్పలు రాలేదు, పూర్తిగా ఈకలు రాలేదు. వాటి వీపు బారు పొడుగుంటూ ఉన్నది, హైట్ ఉంటా ఉన్నది. తల్లి పక్కన పిల్ల మీరు గమనించినట్లయితే చూడండి, గుండు మీద ఉన్న పిల్లని ఒకటి. ఆ పిల్ల రెప్పలు మొత్తం వచ్చినాయి, ఈక మొత్తం వచ్చింది. దాన్ని హైట్ తక్కువ ఉన్నది, దాన్ని వెన్ను బారు కూడా తక్కువ ఉంటా ఉన్నది. అలాంటి పిల్లలు మీరు సూచి తీసుకోండి ఎవరైనా సరే, గుడ్డిగా నమ్మకండి. ఫ్రెండ్స్, గమనించండి, నేను కూడా మోసపోయాను గత నెలలో. నాలాగా ఇంకెవరు కూడా మోసపోకూడదు. మనము అవగాహన కోసము ఈ వీడియోలు చేయడం జరుగుతూ ఉంటుంది. చాలా వరకు అయితే మన వీడియోలు చూసి తెలుసుకోవచ్చు ఎలా ఉంటాయి అనేది. ఫ్రెండ్స్, కొత్త మన ఛానల్ చూసేవారు ఉన్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, చేర్చండి, లైక్ చేయండి. ఇంకా మీకు డౌట్స్ ఉంటే మనకు ఈ యొక్క వీడియోల ద్వారా కింద కామెంట్ మనకు తెలియపరచవచ్చు. ఫ్రెండ్స్, మన యొక్క ఛానల్లో ఇప్పటివరకు మెడిసిన్స్ కోసము, కోళ్ళ యొక్క వ్యాక్సిన్స్ కోసము, ఫీడ్ కోసం అయితే మనకు వీడియోస్ ఉంటా ఉంటాయి. వీటిని ఫాలో అయినట్లయితే మీరు కొంతవరకు అవగాహన కలిగి కోళ్ళను పెంచుకునేందుకు, వారికి వచ్చే వ్యాధుల గురించి తెలుసుకునేందుకైతే మీకు కొద్దిగా ఉపయోగపడుతుందని చెప్పి నేనైతే ఆశిస్తున్నాను. ఫ్రెండ్స్, గమనించండి. మన ఛానల్ని కొత్తగా చూసేవాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి, చేర్చండి, లైక్ చేయండి. ఓకే ఫ్రెండ్స్.